นี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอเจิญร่วมถวายเตียนพรรษาประจ๋ำปี๋ 2567 ของเครือข่ายคลื่นสีขาว เจียงใหม่ เจียงฮาย ละปูน ลำปาง แป้ น่าน และพะเยา เนื่องด้วยคณะสงฆ์พระนักเผยแผ่ธรรมะ เครือข่ายคลื่นสีขาว และคณะศรัทธาพุทธศาสนิกชน ถวายเตียนพรรษาประจ๋ำปี๋ 2567 จะนำไปถวายวัดต่างๆ จ๋ำนวนเก้าวัดในปื้นตี้ภาคอีสาน ในวันตี้ 23 ถึง 25 สิงหาคม 2567 โดยจะออกเดินตางในวันตี้ 23 สิงหาคม 2567 เวลาตี๋ 4 ในโอกาสนี้จึงขอเจิญจวนพุทธศาสนิกชนทุกท่านได้ร่วมถวายเตียนพรรษา และร่วมอนุโมทนาบุญไปตวยกั๋น เพื่อส่งเสริมพระพุทธศาสนา และวัฒนธรรมประเพณีอันดีงามต่อไป และความผาสุกทางใจ๋ จงได้บังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสามประก๋าน บุญศีลบุญตาน ตี้ได้กระตำบำเพ็งมา คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระสยามเทวาธิราช เสื้อบ้านเสื้อเมือง เสื้อวัดเสื้อวา และพระบรมธาตุเจ้าดอยสุเทพ ครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ขออาราธนาและเจิญจวน มาปกปักฮักษา ป้อแม่ปี้น้อง ลูกหลานเหลน ครูบาอาจ๋ารย์พระสงฆ์พระเณร ปู่ป้าน้าอามิตรแก้วสหาย ญาติธรรมตังหลายทุกท่าน หื้อมีความสุขก๋าย สุขใจ๋ เหมือนกั๋นกู้หัวตั๋วคนตลอดกาลนาน ก่อนตี้จะได้ดำเนินรายก๋านต่อไปนั้น ขอเจิญจวนมวลญาติธรรมตังหลาย ได้ไหว้พระ เพื่อหื้อเกิดความเป๋นสิริมงคลกับตั๋ว กับครอบครัว กับอาชีพ ก๋านเดินต้าเดินตาง ขับรถขับราง ต่อไป ประนมมือขึ้น ว่าพร้อมกั๋นเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติ ยัมปิธัมมังสะระณังคัจฉามิ ตุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสาระถิ สัตถาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสะวะนัง เอตัมมังคะละมุตตะมัง มาแล้วเน่อ มาแล้ว มาแถมแล้ว เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงเฮือน มาเถิงในเฮือน มาเถิงในมุ้งในสุด มาเถิงในห้องน้ำห้องครัว มาเถิงในรถ มาเถิงกู้ตี้กู้ตาง ตี้ท่านผู้ฟังตังหลายเปิดวิทยุฮับฟังอยู่ มาแล้ว มาทุกวัน บ่มีวันปิด ตั้งแต่ 6 โมงเถิง 7 โมง เอาธรรมะมาหื้อท่านผู้ฟังตังหลาย ตี้โหมตี้ชอบได้สดับตับฟัง เป๋นวัน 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 เป๋นเจ๊า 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 ท่านผู้ตี้ยังบ่เกยฟัง ก็จะได้ฟังตลอดไป ได้นำเอาธรรมะมาเสนอหื้อต้านตังหลาย บ่ได้บังคับหื้อกั๋นฟัง หื้อกั๋นปฏิบัติ เพียงแต่เสนอเต้านั้น เหมือนกับเปิ้นประกาศขายสินค้าต่างๆ ในวิทยุ จะซื้อก็ได้ บ่ซื้อก็ได้ สุดแล้วแต่ใผแต่มัน แต่ธรรมะนี้ปรารถนาอย่างเดียว อยากหื้อต้านฟัง ฟังแล้วลองนำไปปฏิบัติดู หื้อได้เข้าอกเข้าใจ๋ เมื่อตะวาเป๋นวันแม่ ได้เจิญจวนแม่ทั่วอำเภอแม่ริม มาฮับเกียรติบัตร บ่ได้มีก๋านแข่งก๋านขันกั๋น คนใดมาคนนั้นได้ฮับ 90 กว่าคนในอำเภอแม่ริม ส่งหนังสือไปล่วงหน้าแล้ว ปรากฏว่ามาเหีย 60 แถม 30 ป๋ายนั้นน่าเสียใจ๋ ขัดข้องกากะว่าผู้นำของหมู่บ้านบ่ได้ปฏิบัติต๋ามหน้าตี้ คือบ่ได้บอกหื้อจาวบ้าน เลยบ่ได้ฮับเกียรติบัตรโดยเปิ้นสักกำ ตุ๊ลุง ได้สอนลูกเป๋นแม่ดีเด่นได้ข้อนึ่ง อบรมสั่งสอนลูกบ่หื้อข้องเกี่ยวในอบายมุข สอง อบรมสั่งสอนลูกบ่หื้อไปทะเลาะเบาะแว้งกับเปื้อนจาวบ้าน สาม สอนลูกหื้อจ้วยเหลือผู้ด้อยโอกาส เปิ้นถามแถมว่า ชีวิตตี้ผ่านมาภูมิใจ๋มากตี้สุดคืออะไร บางคนก็เขียนว่าภูมิใจ๋มากตี้สุด มีครอบครัวดี คือมีสามีตี้ดี บ่กิ๋นเหล้า บ่กิ๋นยา บ่ดูแควนเมีย มีลูกตี้ดีจ๋นจบปริญญา โอ้ ซึ้งอกซึ้งใจ๋ บางรายถามว่าปฏิบัติอย่างไรต่อสังคม เปิ้นนึ่ง เปิ้นมีก๋านมีงานจ้วยเปิ้น เถิงเวลาเฮามีก๋านมีงาน เปิ้นมาจ้วยเฮา บ่ต้องไปซื้ออาหารสำเร็จ เปิ้นมาจ้วยทำอาหาร ภูมิใจ๋ แล้วก็ใส่บาตรทุกวันพระ บ่ว่าหน้าวัสสาหน้าแล้ง จ้วยเหลือสังคมต่างๆ บริจาคสร้างนั้นสร้างนี้ ผ้าป่ากากฐินกา แต่ละคนออกความคิดความหันมา ตุ๊ลุงนั่งอ่านใจ๊เวลาเกือบ 2 ชั่วโมงเมื่อตะวา แม่บ้าน 60 คนในอำเภอแม่ริม ระบายความคิดความหัน ปฏิบัติอย่างใดต่อครอบครัว แก้ปัญหาจาใด เปิ้นบอกว่าบ่ใจ๊อารมณ์ ใจ๊คุณธรรม เมื่อผิดพลาดมา มานั่งเอามือจับหัวเข่าอู้กั๋น มันผิดตี้ไหน มันถูกตี้ไหน บางคนบอกว่าปัญหามีให้แก้ เมื่อขัดข้องจาใดในครอบครัวแก้จ้วยกั๋น อันนี้เป๋นกำตอบมา ตุ๊ลุงใจ๊เวลาอ่าน ม่วนใจ๋ซึ้งใจ๋ ปี๋หน้าปี๋ในก็ยังจะมีอยู่ต่อไป สบายอกสบายใจ๋ดีมาก ตุ๊ลุงก็ได้มีโอกาสหื้อธรรมะธัมโมไปหลายข้อ แล้วก็ตอบปัญหากั๋นตวยแถม กู้เตื้อนั้น ศรัทธาถามปัญหาตุ๊เจ้า เมื่อตะวานี้ตุ๊เจ้าถามปัญหาศรัทธา แล้วก็มีรางวัลหื้อสนุกสนานเป๋นอย่างมาก ตุ๊ลุงนำมาเสนอนี้เปื้อใค่หื้อบ้านต่างๆ อำเภอต่างๆ เยียะหื้อมันเหมือนกั๋นทั่วจังหวัดเจียงใหม่ จังหวัดต่างๆ บ่ต้องใจ๊ทุนอย่างนัก อาหารก๋านกิ๋นก็ห่อข้าวใผห่อข้าวมันมา แล้วเอามากิ๋นฮ่วมกั๋น ใผมีจิตศรัทธา เอาข้าวหม้อแก๋งหม้อมาร่วมกั๋น สบายสบาย เฮาเยียะอย่างประหยัด ได้นำเรื่องคุณภาพของแม่มาเสนอปี้น้องตังหลาย ตึงหมดกั๋นมี 22 ข้อ ตุ๊ลุงจะเล่าหื้อฟัง แม่เป๋นแม่ คือเป๋นแบบอย่าง เป๋นแม่น้ำ ทำหื้อน้ำไหลไปได้สะดวกสบาย ข้อนึ่ง ข้อสอง แม่เป๋นครูคนแรก ข้อสาม แม่เป๋นนางพยาบาลคนแรก ข้อสี่ แม่เป๋นเพื่อนตี้ดีตี้สุด ข้อห้า แม่เป๋นห้องน้ำห้องส้วมถังขยะหื้อลูก ข้อหก แม่เป๋นแม่ครัวตี้ทำอาหารหื้อลูก ข้อเจ็ด แม่เป๋นแผ่นดิน ข้อตี้แปด แม่เป๋นลมหายใจ๋ ข้อตี้เก้า แม่เป๋นอัยการตัดสินคดีตี้ถูกต้อง ข้อตี้ 10 แม่เป๋นศาลยุติธรรม บ่เอนเอียงไปตางใด เพราะว่ายุติธรรมตี้สุด บ่มีก๋านกิ๋นเบี้ยกิ๋นเงินกั๋น ศาลยุติธรรมบางเตื้อเฮาก็ได้ยินว่า ตางใดเงินนัก ตางนั้นก็ชนะความ ตางใดเงินน้อย ตางนั้นก็ก๊าน แต่แม่นี่บ่กิ๋นนอกกิ๋นในกับใผ ข้อตี้ 11 แม่เป๋นคนใจ๊คนแรกของลูก รับใจ๊ลูกทุกอย่าง แม้แต่อาบน้ำอาบท่ากา ซักผ้าซักครัวกา โดยบ่คิดเงินคิดทองกับลูก ข้อ 12 แม่เป๋นถนนและเป๋นยานพาหนะตี้หื้อลูกได้ไต่จ๋นเป๋นผลสำเร็จ บ่มีก๋านเกิดเก็บบัตรผ่านประตู๋ เหมือนกับเฮาไปเข้าชมสถานตี้ต่างๆ เก็บคนละซาว คนละซาว แม่ ม่นี่ผ่านได้ตลอดเวลา ข้อตี้ 13 แม่เป๋นธนาคารเคลื่อนที่ เบิกได้ตลอด 24 ชั่วโมง ข้อตี้ 14 แม่เป๋นตู้เย็น เปิดปุ๊บจะกิ๋นอะหยังในตู้เย็น ผลไม้ ขนม น้ำ น้ำขวดมีหั้นหมด ข้อตี้ 15 แม่เป๋นรั้วกั้นปกป้องลูกตลอดเวลา ข้อตี้ 16 แม่เป๋นตี้นอนอันอบอุ่น ข้อตี้ 7 เป๋นพรมของลูก 18 เป๋นกุญแจหื้อลูก ข้อตี้ 19 เป๋นดวงใจ๋ ตี้ 20 เป๋นดวงต๋า ตี้ 21 แม่เป๋นคนเล่านิทาน ข้อตี้ 22 แม่เป๋นผู้อภัยหื้อลูกเสมอ ได้อธิบายเรื่องแม่มา 2 วันแล้ว วันนี้ขอลืม บ่ใจ้ขอลืม ขอต่อแถมวัน แล้วเฮาจะได้ฟังธรรมะกั๋นต่อไป ตี้ตุ๊ลุงเล่าหื้อฟังเวลานี้ก็เป๋นธรรมะไปในตั๋ว เปื้อบ่หื้อลูกได้ลืมบุญคุณของแม่ ตี้ได้เป๋นมีคุณภาพต่างๆ ตี้กล่าวมานี้เถิง 22 ข้อ เมื่อตะวาเล่าเถิงข้อตี้ 14 ว่าแม่เป๋นตู้เย็น ข้อตี้ 15 ว่าแม่เป๋นรั้วกั้นศัตรู ปกป้องบ้านของเฮาทุกบ้าน วัดทุกวัดต้องมีก๋ำแปง เปื้อกั๋นงูเลี้ยวเกี้ยวก๋อน เป๋นคนปลอกแปลกหน้าแปลกต๋าเข้ามาในบ้านในจอง บางทีจะมาลักเข้าลักของ หยิบอั้นหยิบนี่ บ่เหลือมีฮั้วแล้ว บนหลังฮั้ว เอาเศษแก้วต่างๆ เข้าปกไว้ ปักไว้ บ่หื้อคนเข้ามา ก็ยังกั๋วหายอยู่ แม่นี่ก็เหมือนกับฮั้ว ลูกได้นอนได้สบาย ป้องกั๋นศัตรู เมื่อน้อยๆ นอนอยู่ กั๋วยุงมาไต่ กั๋วไฮมาต๋อม เอาผ้าเข้าปาดหื้อลูก บ่าเดี่ยวนี้ยังแควนน้อย มีมุ้งก๋างหื้อลูก ควบลูกไว้ ปกป้องไว้ อันตรายต่างๆ ตี้เกิดขึ้นกับลูกนั้น แม่จะเป๋นฮั้วป้องกั๋นตลอดเวลา เมื่อลูกบ่มีความผิด แม่เป๋นคนแรกตี้จะไปเป๋นคนประกั๋นความดีของลูก เมื่อลูกไปทำความผิด แม่ยังปกป้องลูกอยู่ บ่หื้อลูกทำความผิด ปกป้องทุกอย่าง อาหารตี้มันเป๋นพิษเป๋นภัยก็บ่หื้อลูกได้กิ๋น ผ้าตี้มันสกปรกโสมมก็บ่หื้อลูกได้นุ่งได้ย้อง เกิบการองเท้ากาหมู่นี้ ปกป้องอันตรายตี้ลูกจะไปย่ำใส่หนาม สารพัดอย่าง เหมือนกับไก่ เมื่อมีอันตรายมา จะฮ้องลูกเข้าอยู่ในปีกอก ปกเอาไว้หมดเลย บ่หื้อฮุ้ง บ่หื้อแหลว ได้หันลูก ปกปักฮักษาลูก เป๋นฮั้วกั้นอันตรายกู้อย่าง ใผยังลืมคุณแม่ได้อย่างอี้ลงคอก็นับว่าจาติแล้วถ้าจะเป๋นอะหยังสักอย่างมาเกิด ถ้าบ่อย่างอั้นก็ได้รับข้อมูลตี้ผิดๆ ไปคบเปื้อนคบฝูงตี้บ่ดี บ่ฮู้จักคุณแม่ ตี้นำมาเสนอเปื้อหื้อลูกได้นึกเถิงความหลัง แม่เป๋นฮั้วของลูก ปกป้องลูก เป๋นข้อตี้ 15 วันนี้จะหื้อมันหมด เดี๋ยววันนี้ ข้อตี้ 16 แม่เป๋นตี้นอนอันอบอุ่น อุ่นอกอุ่นใจ๋หื้อลูกว่าไปตี้ไหนมาตี้ไหนก็ตึงได้กิ๋นละ แม่ดาหันตกไว้ถ้า อย่างตี้เฮาได้ยินว่า ก่องข้าวน้อยฆ่าแม่ ไปทำนา แม่เอาข้าวไปส่ง หันก่องข้าวน้อยเดียว โทษหื้อแม่ว่าเยียะก๋านเต็มตี้ ได้เอาข้าวน้อยเดียวมาหื้อกิ๋น เอาแอกบุบแม่จ๋นกั๋วต๋าย เปื้อเอาข้าวมากิ๋น กิ๋นเต้าใดก็บ่หมด นึกเถิงคุณของแม่ แม่หื้อความอบอุ่น ก่องข้าวน้อยแต่ข้าวมีนัก มานึกเถิงบุญได้กุศลได้ สร้างธาตุไว้หื้อแม่ เจดีย์ไว้หื้อแม่ มีเต้าฮอดบ่าเดี่ยว จื้อว่าธาตุเจดีย์ก่องข้าวน้อยฆ่าแม่ แม่หื้อความอบอุ่นอยู่ตลอดเวลา ข้อตี้ 17 แม่เป๋นพรหมของลูก ต๋ามตี้ต้านตังหลายได้ฮู้ กำว่าพรหมนี่แปลว่าผู้ใหญ่ ใหญ่ต่อลูกตลอดเวลา พรหมสี่หน้า คือมีคุณธรรมสี่อย่าง เมตต๋า ปรารถนาอยากหื้อลูกเป๋นสุข กรุณา สงสาร กึ๊ดจะหื้อป๊นตุ๊กข์ มุทิตา วางเฉย บ่ดีใจ๋ บ่เสียใจ๋ ว่ามุทิตาพลอยยินดี เมื่อลูกได้ดิบได้ดี ได้อะหยังมา รับปริญญากา เสี้ยงเงินก้าหื้อเฮียนไปแล้วกี่หมื่นกี่บาทกี่แสนบ่ฮู้ ลูกรับปริญญามายังมาฉลองหื้อลูกแถมอยู่ ไปกิ๋นเหียโรงแรมเปิ้น จวนเปื้อนจวนฝูง อันนี้ก็คือกรุณา มุทิตา พลอยยินดีเมื่อลูกได้ดี เลี้ยงลูกมาจ๋นครบบวช เสี้ยงเงินบวชหื้อลูกโตยแถม เป๋นหลายหลายหมื่น มุทิตา คนอื่นบ่เยียะหื้อ บ่ทำหื้อ มีแม่เต้านั้นตี้ทำหื้อลูก หมู่นี้เป๋นต้น อุเบกขาวางเฉย เมื่อลูกเสียอกเสียใจ๋ก็บ่ซ้ำบ่เติมลูก ลูกได้ดิบได้ดี เป๋นเหียนายพลนายพัน เป๋นผู้ราชการจังหวัด ก็บ่ดีใจ๋บ่ตื่นเต้น นายกไปหาแม่ แตนตี้แม่จะประดับประดา ทำดอกทำแป๋งดอกแป๋งดวงต้อนฮับนายก แม่ก็บ่เยียะหยังสักอย่าง ลูกมาก็มาอย่างอั้น บ่เหมือนกับคนธรรมดาเฮา ถ้าใผจะไปจะมานี่ ต้อนฮับเป๋นยะเป๋นอย่างไว้ แต่แม่บ่เยียะอย่างอั้น เรียกว่าวางเฉย ไม่ดีใจไม่เสียใจเมื่อผู้อื่นถึงความวิบัติ อันนี้คุณธรรมของแม่เป๋นพรหมของลูก ข้อตี้ 18 แม่เป๋นกุญแจ คือเป๋นขะแจ๋ ลูกต้องก๋านอะหยัง เปิดหื้อลูกตลอดเวลา เปิดอกเปิดใจ๋หื้อลูก มีปัญหาอันใดจะหื้อแม่แก้ไข แม่แก้ไขโดยบ่กึ๊ดเงินบ่กึ๊ดทองอะหยัง บ่ได้ไปเหมือนกับตี้เปิ้นไปปรึกษาทนาย ถ้าปรึกษาทนายก็ต้องเสียเงินเสียทองแล้ว เพราะไปได้ฮ่ำได้เฮียนมา ปู๋จาครูของเปิ้น เยียะหยังเยียะหยังก็จะต้องเสียเงินเสียทอง ไปเจิญปู่จ๋ารย์มาอาราธนาก็ต้องใส่ขันหื้อปู่จ๋ารย์ ไปขอปู่จ๋ารย์มาขึ้นเต๊าตังสี่ ก็จ๋ำเป๋นจะต้องใส่ขันหื้อปู่จ๋ารย์ สำหรับแม่นี้บ่ต้องใส่ขอบใส่ขันหยังเลย ทำหื้อลูกตลอดเวลา เป๋นกุญแจเปิดหื้อลูก บ่เหมือนกับคนอื่น ถ้าปิดประตู๋แล้ว ปิดกระแจ๋แล้ว เข้าบ่ได้ละ ตี้ราชก๋านก็ซ้ำฮ้าย 5 โมง 6 โมงเข้าบ่ได้ แต่แม่นี่เข้าได้ตลอดเวลา บ่ว่าเมื่อค่ำเมื่อคืนไปเอี่ยวมาเดิ็กดึ๋งเกิ่งคืน เปิดประตู๋หื้อลูก หัวอกหัวใจ๋แม่ดีปอป๋านนี้ ลูกคนใดยังบ่กึ๊ดเถิงคุณของแม่เตื้อ ก็แสดงว่ายังบ่ฮู้เรื่องเตื้อ ก็หื้อปากั๋นตอบแตนบุญคุณของแม่ แล้วแม่เป๋นดวงใจ๋ของลูก บ่ว่าลูกมีเจ็ดคนก็เป๋นหัวใจ๋ของแม่กู้คน แม่ฮักแม่ถนอมดังหัวใจ๋ของแม่กู้คน บ่ว่าลูกคนนั้นจะเป๋นคนฮ้ายคนชั่ว มีหลายคนเกยมาปรึกษาหารือกับตุ๊ลุง บางทีก็ไปขอแป๋งเตียน ลูกหนีออกบ้าน เพราะโขดน้อยเดียวบ่ดาย แม่ว่าหื้อ กิ๋นแหงได้ว่าหื้อลูก ลูกออกบ้านออกจองมา ดวงใจ๋ยังผูกพันกับลูกตี้หนีออกบ้านออกจองไปอยู่ ไปตี้อื่นอยู่ ไปถามหมอถามเมื่อสะปะสะปืด แม่เป๋นดวงต๋าของลูก นั้นก็คือลูกได้ฮับความสว่างไสว แม่เป๋นต๋าผ่อหื้อลูกตลอดเวลา คอยลูก ผ่อลูก บ่หื้อลูกได้พลาดจากสายต๋า เนี่ยลูกก็เป๋นดวงต๋าของแม่ แม่ก็เป๋นดวงต๋าของลูก แม่เป๋นคนเล่านิทาน ตุ๊ลุงยังจ๋ำได้อยู่ เล่านิทานหื้อตุ๊ลุงฟัง เขาไปเลี้ยงงัวเลี้ยงควายตางต้ง หมู่เปื้อนชอบจวนไปเล่น เล่นลูกก๋ง เล่นอี่แจ๋ แล้วบ่ผ่องัวบ่ผ่อควาย เปิ้นมาบอกหื้อแม่ ว่า เมาไปเล่นกับละอ่อนเหีย บ่ผ่องัวบ่ผ่อควาย แม่ก็มานั่งสอนตุ๊ลุงเมื่อน้อยๆ ตุ๊ลุงยังจ๋ำอยู่เต้าฮอดบ่าเดี่ยว เปิ้นว่ามีคนอยู่สองคน เตียวกิ๋นส้มมาปุ๊กนึ่ง มานั่งอู้กับละอ่อนคนนั้นว่า ไอ้น้อย ป้อของไอ้น้อยเนี่ยเป๋นเสี่ยวป้อลุงเน่อ ป้อลุงจะไปแอ่วหาไปบ่ตัน ตั้งใจ๋เอากิ๋นส้มปุ๊กเนี้ยมาหื้อป้อไอ้น้อย แต่ป้อลุงไปบ่ตัน ขอไอ้น้อยนี่เอาไปหื้อป้อไอ้น้อยกำ บอกว่าป้อเสี่ยวฝากมาหื้อเน่อ ละอ่อนบ่ฮู้บ่ชี้หยัง นึกว่าเป๋นเสี่ยวของป้อแต๊ เอาจิ๊นส้มมาหื้อ ฟั่งเอาจิ๊นส้มไปหื้อป้อ เผื่อปิ๊กมาควายหายแสบ ลุงสองคนนั้นลักเอาควายไปเหีย เซาะหาตี้ไหนก็บ่ปะ กั๋วป้อด่า บ่ฮู้เป๋นกี่ชั่วโมงแล้ว เจ้นจะไปบอกหื้อป้อ ป้อมาฮู้ทีหลังว่า ขโมยมาจุเอาจิ๊นส้มมาแลกเอาควายตึงตั๋ว แม่เล่าหื้อฟังอย่างอี้ ลูก ต่อไปจะไปละควายเน่อลูกเน่อ ใผจะเอาหยังมาหื้อก็บ่ถ้าเอาแล้ว ตุ๊ลุงจ๋ำอยู่ตลอดบ่าเดี่ยว ควายหายไปตวง เพราะว่าเฮาเมาเล่น บ่ผ่อควายของตั๋วเอง เนี่ย อันนี้เป๋นนิทานง่ายๆ ตี้แม่เล่าหื้อฟัง แล้วมีแถมหลายอย่าง ตุ๊ลุงยังจ๋ำอยู่ มันจะเสียเวลาในสถานีวิทยุของเฮา อันสุดท้าย แม่เป๋นผู้อภัยหื้อลูกเสมอ เป๋นข้อสุดท้าย ข้อตี้ 22 วัน สองสามวันนี้แล้ว ได้นำเอาเรื่องของแม่มาเสนอหื้อปี้น้องตังหลายฟัง อภัยหื้อตลอดเวลา บางทีเยียะหื้อแม่ บุบแม่ ตี๋แม่ ผู้ใหญ่บ้านมาหันเข้าใส่ ผู้ใหญ่บ้านก็เลยไปบอกหื้อตำรวจ ตำรวจมายับลูก ยามเมื่อมันโขดนั้นก็ เออ ดีละ ตำรวจมาก็เอาไปใส่คอกเนี่ย ลุกมาเมื่อเจ๊า แม่เป๋นคนแรกไปขอประกั๋นลูกออกคอก ออกห้องขังมา ทั้งๆ ตี้โดนบุบ บ่ใจ้เอาของดีบุบ เอาก๊อบแก๊บเนี่ย บุบหัวแม่ เลือดไหลไคลย้อย แม่ก็ยังไปตวยประกั๋นเอาลูกออกมาจ๋นได้จ๋นเป๋นอยู่ ต้านผู้ฟังตังหลายตี้มีแม่กู้คนกู้คน ถ้าบ่ถูกตั๋วเฮา เฮาก็บ่ฮู้ ต้องไปถูกคนอื่น เฮาก็จะฮู้ว่าเป๋นจาอี้เน่อ เพราะคนเฮานี้จะต้องมีคุณธรรม มีศีลมีธรรม ฮู้จักคุณแม่อยู่ตลอดเวลา ขอโต้ษเต๊อะ ตุ๊ลุงได้ยินเข้าใจ๋ว่า ลูกเป๋นทหารไปปกป้องเปื้อประเทศชาติบ้านเมือง แม่บ่มีหยังหื้อ เอามีดยับตัดตี๋นสิ้น ขอโต้ษเน่อ ครูบาอาจ๋ารย์ผู้หลักผู้ใหญ่ เพราะนำมาเสนอบ่ดาย บ่แก้งว่าอู้ของฮะของหุ้ม ตัดเอาตี๋นสิ้นหื้อลูก แล้วห่อเหีย เอาหื้อลูกติดกระเป๋าไป ไปโดนผู้ก่อก๋านบ่ดี ในสมัยเมื่อคอมมิวนิสต์จะเอาประเทศไทยไปเป๋นคอมมิวนิสต์ ไปตวยกั๋นสามคน รอดมาคนเดียว ตี้รอดมาได้เพราะอะหยัง เพราะตี๋นสิ้นแม่ ตี๋นเดียว น้อยเดียวเต้าอั้น แม่จะเป๋นอภัยหื้อลูกอยู่ตลอดเวลา เมื่อลูกทำอะหยังมา แล้วเฮายังด่าป้อด่าแม่ ค่ำป้อค่ำแม่ได้ เฮาเป๋นอะหยัง มีหู มีต๋า มีตี๋น มีมือ มีอะหยังกู้อย่าง เหมือนกับคนปะตกปะเสี้ยง แล้วทำไมบางคนจึงสามารถทำอะไรได้ ค่ำป้อค่ำแม่ น้ำต๋าตกหมกต๋าย้อย อันนี้สำหรับแม่ตี้ดีๆ ตี้มีคุณธรรม 22 อย่าง สำหรับแม่ตี้บ่ดีนั้น อันนั้นเฮาบ่ต้องอู้เถิง เพราะอันวันเนี้ย สองสามวันเนี้ยเป๋นวันแม่ เฮาต้องอู้เถิงคุณภาพ คุณธรรม บุญคุณของแม่ตี้ดีๆ สอนลูกสอนเต้าดี บ่โกหก หกลมใส่ลูกใส่เต้า เอา ปี้น้องตังหลาย เปื้อหื้อได้เข้าใจ๋ว่าแม่ของลูกจะเป๋นอย่างอี้ บางครั้งเฮายังหันสิงสารสัตว์ยอมต๋ายเปื้อลูกเปื้อเต้าก็มี บัดอันนี้บ่ใจ้นิทาน เป๋นเรื่องจริง ตุ๊ลุงไปอ่านในหนังสือพิมพ์ ตางภาคใต้เปิ้นทำสวนบ่าป๊าวนัก มะพร้าวชาวเกาะ เปิ้นว่า เพราะมันมีเกาะนัก เจ้าของสวนไปปะใส่งู งูอะหยังบ่ฮู้ ตั๋วใหญ่ มันขางลูกมัน มันหวงลูกมัน ฟักไข่อยู่ กอดไข่ไว้ เจ้าของสวนบ่าป๊าว ใค่ได้ไข่งูสักแก่น เอาไม้ไปง้างไปปึ๊ดเจื้อใดก็บ่ได้ ไม้เป๋นเล่มเป๋นเล่มหักไปหมด แม่มันกอดลูกมันไว้ กอดไข่ไว้ ความใค่ได้ของเจ้าของสวน ใค่ได้ใบใค่ได้เง้า พยายามจะได้จ๋นได้จ๋นเป๋น ก็ตึงบ่ยอมหื้อนายพรานเอาไข่ไป จ๋นในตี้สุด นายพราน บ่ใจ้นายพราน เจ้าของสวนบ่าป๊าว เอาใบบ่าป๊าวตี้มันแห้งๆ ปกงูตั๋วนั้นไว้ พอได้ปอประมาณแล้ว เอาไฟเข้าเผาใบบ่าป๊าวแห้ง ไฟลุกแตนตี้งูตั๋วนั้นมันจะหนี มันฮักลูกมัน กอดลูกมันไว้ จ๋นปอยอมต๋ายเพราะไข่ตี้อยู่ในก๋องนั้น บ่ยอมลุกบ่ยอมหนีเหียเลย อันนี้ต้านผู้ฟังตังหลาย เป๋นเรื่องจริงตี้เกิดขึ้นมาแล้วประมาณสัก 50 กว่าปี๋ตี้ตุ๊ลุงไปอ่านหนังสือ สลดใจ๋เป๋นอย่างมาก ถ้ามีสื่อมวลชนเจริญอย่างอี้ จะถ่ายฮูปออกมา อันนี้บ่ใจ้นิทาน เป๋นเรื่องจริง ยอมต๋ายเพราะลูก อันนี้เป๋นสัตว์เดรัจฉาน เป๋นงู เป๋นไก่ เป๋นนก แถมสารพัดอย่าง นกไส้ อันนี้เป๋นนิทาน แป๋งฮางไว้อยู่ใก้ตาง มีจ๊างเกเรตั๋วนึ่ง มาปะใส่นกไส้แป๋งฮาง เดินทางมาเอางวงปัดไปเลย ไปปะใส่ฮางนกไส้ นกไส้บอกว่า โอ้ พญาจ๊างเหย ข้าก่ำลังฟักไข่อยู่ ลูกของข้าก่ำลังน้อยๆ อยู่ ขอจะไปมาทำลายข้าเต๊อะ จ๊างตั๋วนั้นก็บ่ฟัง เอางวงฟาดฮางไข่ ลูกต๋ายไปเหียหมด แม่ก็เกิดความแค้นใจ๋ เพราะฮักลูกเหลือขนาด ลูกก่ำลังน้อยอยู่ มาฆ่าลูกต๋ายตึงสอง ปอดีปอดีแม่นกไส้มีเปื้อนอยู่หลายอย่าง มีก๋า มีแมงโงน แล้วก็มีกบ ไปบอกหื้อก๋า ก๋าก็มาปากั๋นมาสับแก่นต๋าจ๊างเกเรตั๋วนั้น สับต๋าเป๋นป๊อบเป๋นฮอย ผุฮอยพุ้ง ต๋าซุ่มซ่ามไปเหียหมด เลือดย้อยเลือดออก พอเลือดย้อยเลือดออก นกไส้ก็ไปบอกหื้อแมงโงน แมงโงนมาไข่ขังใส่ต๋าจ๊าง เป๋นหนอนยุบยุบยับยับ ได้รับความทุรนทุรายเป๋นอย่างมาก บ่ได้กิ๋นหญ้า บ่ได้กิ๋นน้ำ แล้วไปบอกหื้อกบ กบก็ปากั๋นไปอยู่ปื๊นเดาะปื๊นถ้ำ ฮ้องกั๋น เอ็บ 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 อับ เอ็บ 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 จ๊างตั๋วนั้นเดินสะปะสะเปะ มันนึกว่ากบฮ้องนั้นจะต้องมีน้ำ ไต่ขึ้นดอยไป กบก็ฮ้องติ๊กๆ ก็เลยเอาตี๋นไปหวามปาม ตกลงดอยต๋ายคำตี้ อานิสงส์อันนี้เพราะว่าฮักลูกเหลือขนาด บ่ฮู้จะได้แก้แค้นแตนลูก เอาจ๋นได้จ๋นเป๋น อันนี้พูดเถิงสัตว์เดรัจฉาน พูดเถิงคนเฮาแถมซ้ำฮ้าย เฮาจะต้องฮู้คุณตลอดเวลา ขอฝากขอฝังไว้หื้อลูกหื้อหลาน หื้อปี้หื้อน้องตังหลายเน่อ ยังบ่เยียะอะหยังสักอย่าง ก็อย่าไปหื้อลูก ไปหื้อลูก อย่าไปหื้อแม่ได้กระทบกระเทือนจิตใจ๋ แม่ก็ปอใจ๋ละ บ่ต้องเอาอะหยังไปหื้อแม่ละ ขอหื้อลูกไปอยู่ตี้ไหน หื้อเปิ้นฮักเปิ้นหุม หื้อเปิ้นฮักเปิ้นชอบ ก็ปอใจ๋แล้ว เอาละเน่อ ต้านผู้ฟังตังหลาย ใผยังบ่ลุก ก็ลุกเหียเน่อ ตี้เป๋นข้าราชก๋านบ้านเมือง วันนี้เป๋นวันติ๊ด วันความสุขของครอบครัว ขอหื้อปากั๋นตั้งหน้าตั้งต๋า ปรับเปลี่ยนทิศทางของจีวิตแถมใหม่ มีปัญหาอันใดก็ปรึกษาหารือกั๋น หื้อเป๋นครอบครัวตี้อบอุ่น ไปในจะไปนำออก ไปนอกจะไปนำเข้า ปรึกษาหารือกั๋นดีๆ จะไปทะละทลาย ด่าไปเลย ว่าไปเลย ความอบอุ่นเกิดขึ้น ลุกไปได้เน่อ ตี้บ่ใจ้เป๋นข้าราชก๋านบ้านเมือง ตี้เป๋นข้าราชก๋านหันเปิ้นเยียะก๋านได้อิดได้อิดบอด จะนอนอยู่ก็ได้ ฟังวิทยุ ฟังตุ๊ลุงอยู่ก็ได้ นอนไปเรื่อยๆ เพราะเปิ้นปิดหื้อ 3 วันก่อน วันจันทร์นี้ชดเชย เพราะว่าวันเสาร์นั้นเป๋นวันแม่ แทนตี้ เปิ้นชดเชยหื้อหลายวัน วันจันทร์นี้ก็ยังปิดกั๋นอยู่ อยู่อย่างสบายสบายเต๊อะ สำหรับคนตี้เยียะเวียกเยียะก๋าน ดังไฟนึ่งข้าวหุงแก๋งไปตวย แล้วขอขอบคุณหลายคน บ่ว่าป้อจาย บ่ว่าแม่ญิง ได้มานั่งอู้ตุ๊ลุงเป๋นส่วนตั๋วก็มี โทรศัพท์มาก็ดีว่า บ่าเดี่ยวเนี้ยเมียผมยังแควนพ่องแล้วเน่อตุ๊ลุงเน่อ ตั้งแต่ได้รับข้อมูลอันถูกต้องจากตุ๊ลุง บ่หุนหันพลันแล่น บ่ใจ๊อารมณ์ บางคนว่าผัวผมก็ดี ผัวข้าเจ้าก็ดีมาจัดนักแล้วเน่อ กิ๋นเหล้ากิ๋นยามาบ่ทะละทลาย บางทีก็ย้างเหล้าไปหาเลย บางคนว่าผัวขี้คร้าน หมั่นขยันขึ้นมาทำก๋านทำงาน เพราะคนเฮายังกิ๋นอยู่ ไปงอมืองอตี๋นจากกับเมียอย่างเดียว มีหลายครอบครัวบ่ต่ำกว่า 20 รายขึ้นไปเต๊อะ บ่ต่ำกว่า 20 รายตี้มารับสารภาพ ตุ๊ลุงก็ม่วนอกม่วนใจ๋ตี้เกิดมาจาตินี้ได้ทำประโยชน์หื้อแก่สังคม ได้ทำประโยชน์หื้อแก่พระพุทธศาสนา อันสำหรับคนตี้จะมาใส่ร้ายป้ายสีตุ๊ลุงนั้นก็ต๋ามใจ๋เปิ้น เป๋นเรื่องของเปิ้น แต่ส่วนมากตี้ได้ยินมานี้บ่มีละ มีน้อยคนนี่เต๊อะ อันเป๋นธรรมดา เป๋นธรรมดาของแมงบ้ง เปิ้นปลูกกะหล่ำไว้ ไปกิ๋นของเปิ้น แมงบ้งนี่ เปิ้นปลูกผักกาดไว้ก็ไปกิ๋นของเปิ้น แมงบ้งนี่มันชอบเยียะอย่างอั้น ไปค่ำคน แต่แล้วบ่เมินมันก็ต๋ายละ โดนเขาฉีดยา บางทีหญ้าไมยราบ ตี้เฮาว่าไม้จียอบหลวงเนี่ย มันจียอบจ๊างอยู่ต๋ามเกาะ โอ้ บ่เบอะบ่เบอ มันก็บ่ไปฮากเลือด แมงบ้งหมู่นี้ ไปชอบกิ๋นของตี้มีราคา หมู่นี้เป๋นต้น ของปะเลอะปะเต๋อมันก็ไปเจาะ อันใดดีๆ เนี่ยมันถึงไปเจาะ มันเป๋นนิสัยของแมงบ้ง ชอบจู้จู้จี้จี้เปิ้น อันนั้นหื้อเป๋นเรื่องของแมงบ้ง มดง่ามมักน้ำมันหมู สัตว์ทะลูมันจึงชอบใส่โต้ษ มันบ่ยกย่องกับใผ บ่ยินดีกับใผ ลุกเน่อ บ่าเดี่ยวนี้เหลือเวลาหน้อยเดียว ใผยังบ่ลุก ลุกเหียเน่อ เมื่อตะวานี้มีร้านเชียงใหม่แสงพัฒนาการไฟฟ้า โดยก๋านนำของคุณแม่ใช้เองแช่โง่ ได้ปาลูกกระจายลูกแม่ญิงตึงตระกูล นำเอาโต๊ะหมู่ปู๋จามาถวายตี้วัด อดสาไปซื้อเถิงเมืองแป้ปู๊น ตุ๊ลุงก็ปั๋นปอนหื้อแล้ว ได้เอาโต๊ะหมู่ไปมอบหื้อป้อหลวงสว่างธาตุอินจันทร์ ป้อหลวงหมู่ 3 ตำบลสันผีเสื้อ บ้านร้องขี้ควาย เรียบร้อยแล้ว เมื่อตะวานี้ เปิ้นใค่ได้ เฮาก็หื้อเปิ้นจ๋นตันอกตันใจ๋ ขอขอบคุณตางร้านตวย แล้วระฆังแถมใบนึ่ง อันนี้เอาถวายหื้อวัดโสภณาราม ตุ๊ลุงก็ปั๋นปอนไปแล้ว ยังบ่ปอ ตระกูลนี้ปาลูกปาหลาน แม่ใช้เองแต๊โง่นี่ ขึ้นวิหารไปบริจาคโลงศพเพื่อคนยากคนจ๋น แล้วบริจาคไถ่ถอนจีวิตสัตว์ มีโครงก๋านไว้วัดนี่หลายโครงก๋าน พูดเถิงโครงก๋านนี้อยากจะหื้อวัดตังหลายต่างๆ ทำโครงก๋านไว้ คนใดตี้เฮาหันเฮาเยียะแต๊ๆ นี่เปิ้นตึงมาจ้วยคนเดียวเปิ้น ฮัลโหล ครับ ตุ๊ลุงครับ คืนนี้ผมขอถามปัญหา ได้ก่ะ จะ นะ พบหันละอ่อนหายไปหลายวันละ น้องก๊อฟน้องอะหยังน่ะ เออ มันใค่จะบ่มีปัญหาอะไรเอ่ย เอา แม่นน่ะ แม่นน่ะ ผมจะถามปัญหา อันอะไรเอ่ยเนี่ย เพราะมันคนเขาจะเอากับคนเฒ่าลงไปเนาะ จะเอาธรรมะล้วนๆ ละอ่อนมันก็นะครับ แต่ยังละอ่อนนี่มันยังเล่นของเล่นอะไร ยังรถยนต์เนาะ เมื่อเป๋นละอ่อนมันก็เล่นของเล่นไปก่อนอย่างเงี้ย มันก็เลิก มันก็เอาใจ๋ละอ่อนก็ถามปัญหาอะไรเอ่ย อย่างของเขามา อาจจะมาฟังธรรมเนี่ย อันนี้จะถามละอ่อนเน้อ ถ้าชอบกิ๋นป๋า หน้าเหมือนเสือ ชอบงัวกับคน คืออะหยัง อะไรเอ่ยอะ ชอบกิ๋นป๋า หน้าเหมือนเสือ ชอบอยู่กับคน อันนี้ถามละอ่อน เออ น้องอะหยังตี้ดูรายการ ฟังรายการตุ๊ลุงก่อน น้องก๊อฟ น้องจิ๊บ น้องอะหยังครับ ต่อ น้องอาร์ม น้องป๊อป น้องพิมพ์ ครับ น้องบิว ครับ น้องโป้ ต๋าย 3 ปี๋ปะเน่า ปกหัวเข่าล่องง่อง คืออะหยัง เออ หลวงพ่อครับ เออ แต่ไหว้สาตุ๊ลุงครับ เออ เจริญพร ต๋าย 3 ปี๋บ่เน่า ปกหัวเข่าล่องง่อง หน้าเหม็น หน้าเป๋นเสือ กิ๋นเนื้อ อยู่กับคน คืออะหยัง เอา น้องๆ ว่าจาใด น้องป๊อป น้องอาร์ม น้องบิว น้องพิมพ์ น้องโก้ หายไปหมดประเดี๋ยว เพราะว่าตี้ตุ๊ลุงหื้อละอ่อนตอบนั้น มันเป๋นกุศโลบายของตุ๊ลุงต่างหาก ฮัลโหล ครับ ไหว้สา ถามปัญหาอย่างง่ายครับ ในทางพุทธศาสนาได้กล่าวไว้ในที่ปฏิบัติ ทิศเบื้องหน้านั้นหมายถึงทิศหยังครับ คือว่าทิศทั้งหก แต่ทิศเบื้องหน้าหมายถึงทิศหยัง ตอบครับ ไหว้สาครับ อ้าว ใผตอบได้สามปัญหาแล้วเน่อ มันเป๋นกุศโลบาย กุศโลบายของตุ๊ลุง ทีแรกเฮาก็ถามละอ่อนเหียก่อน เมื่อละอ่อนตอบไปตอบไป คนเอาต่อไปเฮาก็เอาคนใหญ่ เพราะว่าละอ่อนนี้บ่ใค่มีปัญหาหยัง คะแนนป้อนข้อมูลไว้หื้อเขาเต๊อะ ตี้ถามอะไรเอ่ย อะไรเอ่ยเนี่ย มีตุ๊เจ้าก็มี จาวบ้านก็มีว่าไร้สาระ ปัญหาไร้สาระ เปิ้นว่าอย่างอี้หื้อตุ๊ลุง ตุ๊ลุงก็เบี่ยงเบนมา เอาคุณธรรมมาใส่คนใหญ่ อ๋อ แล้วคนใหญ่ก็บอกว่าใค่หื้อละอ่อนตอบแถมแล้ว คนคนเดียวเนาะ ป้อออกแม่ออก ใจ๋ใผก็ดีเอาใจ๋ใส่ ฮัลโหล นั่น เอาตึงสามข้อเนาะ ข้อแรกนี้อะหยังอ้อ หน้าเหมือนเสือกิ๋นเนื้อ ปัญหาธรรมะ ทิศเบื้องหน้าคืออะหยัง บิดามารดาเจ้า เออ น่ะ ทิศตะวันออกคือทิศเบื้องหน้า คือป้อ คือแม่ เออ ยินดีเน่อ ต๋าย 3 ปี๋บ่เน่า ปกหัวเข่า อ้องง่อง บ่ได้เนาะ ถามปัญหาละอ่อนดีกว่าเนาะ ยินดีเน่อ น้องพิสมัย เอากั๋นสั้นๆ เนี่ย เอากั๋นสั้นๆ เนี่ย เพราะคนมันหลาย ฮัลโหล ครับ ไหว้สา ถามปัญหาข้อครับ โด ในธรรมวิหาร ตี้ว่ามุทิตานั้นแปลว่าหยัง และหลวงพ่อนี่เมตตาคืออะหยังอีกครับ ครับ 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 เมตตาคืออะไร มุทิตาคืออะไร เอา จ้วยตอบมาเน่อ ละเอกละอ่อน ถ้าจะย้างฟังตุ๊อุ๊ยละ น้องอาร์ม น้องป๊อป น้องบิว น้องพิมพ์ น้องโป้ น้องอะหยังแถมบ่ฮู้เนี่ย จ๋ำจื้อบ่ได้ ฮัลโหล เออ เออ เจ้า อันเจ้าจะเสริมเรื่องบารมีของแม่หน่อยนะเจ้า เออ ผู้ให้เนาะ เออ แม่เป๋นผู้ ก็ไปถวายพระพรจริงนะเจ้า เออ ตอนหัวค่ำก่อนไปก็แดดแจ้งเนาะ แดดแจ้งแล้วก็คนก็ไปกั๋นนักนะเจ้า บ่ค่ำ เจ้า ไปค่ำไปแลงนะเจ้า จัดตุ๊ลุงไปแล้วนะ 5 โมงก็ไปวัด แล้วก็ไปทำต่อนะเจ้า เออ ก็จะมีซุ้มอาหาร มีอะหยัง ซึ่งขาย ซึ่งแจกฟรีเนาะ เออ คนก็เดินกิ๋นเดินซื้อกั๋น พอกิ๋นอิ่มเสร็จก็ทำฝนตกนี่กะ ก็ตก แต่ว่าแบบเหมือนกับมันจะท่วมเจียงใหม่ ตกเป๋นชั่วโมง ตุ๊ลุง เป๋นชั่วโมง เออ เนี่ยเจ้า ทั่วไปหมด เจ้า ก็สัก 7 โมงกะเดินเนาะ ก็ทำพิธี คือพอจุดเทียนฮ้องเพลงเสร็จปุ๊บ ฝนหยุดตกตุ๊ลุง เออ คนก็ได้ปิ๊กบ้าน เออ นะ เจ้าว่าเนี่ยบารมีของแม่แต๊ๆ นี่นะเนาะ แม่เนาะ นะ เปิ้นตอบให้ได้จริงๆ เนี่ยก่อนเนาะ เออ แล้วก็ตอบไว้ให้ฝนตกเต็มที่ เออ เฉพาะแบบอิ่มเลยแล้วปิ๊กบ้านกับฝนจะเย็นพอดี เออ แต่เออ มาเล่าหื้อฟังว่าบรรยากาศเจียงใหม่ ไหนหั้น ศาลากลาง ศูนย์เรียนรู้เจ้า ตี้แม่ อ๋อ ศูนย์เรียนรู้ ตี้ลาดกระดุมห้าจ้ะ เออ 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 เจ้า เจ้า โตมาเล่าว่าเนี่ย เสริมบารมีของความเป็นแม่ เออ ความเป็นแม่ เออ สมาธินะเจ้า เออ เจริญพร แม่เป็นผู้ให้ทุกอย่างเลย แม้กระทั่งฝนตกลงมา เหมือนเทน้ำเทท่า ฮัลโหล เออ ก้อยไปเลย วันนี้เสียงก้อย ตอบว่าจะใด ไม่ยังเจ้า ตุ๊ลุงเจ้า ฮะ เสียงดังไม่ยังเจ้า เออ ดังละ ดังแล้วเนาะ เจ้า ตี้ต๋ามว่าเปิ้นถามว่าใดก็ เมตตาจ้ะ เมตตาแปลว่าอะไร เมตตาก็หมายความว่าคนมีน้ำใจต่อคนอื่นนะเจ้า ครับ ปรารถนาจะให้คนอื่นเป็นสุข กรุณาแปลว่า เอา มุทิตาก่ะ แปลว่าหยัง ฮัลโหล ฮัลโหล ดักปิ้งไปเหียละ เออ ยินดียินบานกับปี้น้องตังหลายเน่อ ตะวาสวดกรรมฐาน ปฏิบัติกรรมฐาน ป้อออกแม่ออกมาจากทั่วสานุทิศ ได้สบายอกสบายใจ๋เป๋นอย่างมาก ฮัลโหล เออ ได้ยินแล้ว โทรมาจากไหนนั่น โอ้ บ่าขามหลวง สันป่าตองเนาะ อ๋อ มาอยู่บ้านกวนไหมกะ ฝนตกก่อตะวาเมื่อค่ำ เออ ตกหน้อย ตางเหนือนี่ตกนักเลย เอา หลังง้าง ง้างฟ้าลงเลยอะ เออ บ่เป๋นหยัง เออ ห้าเดียว เออ มีหยังพ่อง อู้กับตุ๊ลุง เออ เออ ก๋ำลังใจ๋ เออ ตางบ้านกวนนี่ฟังนักกว่าฮะ ดีเน่อเนาะ เออ แล้วก็เอาเมียมาถามตุ๊ลุง ฮะ ผมอยู่บ้านกวน แล้วก็เอาเมียมา บ้านกวน แล้วก็เอาเมียมาขามหลวง เมียไม่พ่อ พ่อฟังเลย โอ้ เออ โอ้ บ้านศาลาเนาะ บ้านบ่าขามหลวงนะ โอ้ ศาลาแกะสลักเนาะ แป๋งวัดแป๋งวา เออ แป๋งธาตุ แป๋งเจดีย์ แป๋งนาค จ้ะ เออ บ้านจุ่มบ้านเย็นโน่น บ่าขามหลวง ดีละ บุญนักเน่อ ไปได้เมียบ่าขามหลวงนะ เอาครอบครัวเปิ้นเจริญเน่อ เปิ้นบ่มีอบายมุขเต้าใดเน่อ เออ บ้านบ่าขามหลวงนี่ เกยไปเตสน์ไปหยังละ แต่ก่อนนี่นักแต๊เน่อ ไฮโลลุกตั้งแต่ปากตางเข้าไปเสียติ่งคันได เดี๋ยวนี้บักนึ่งเนาะ มาดักปิ้ง โอ้ ดีแต๊ ขอยินดีตวยเน่อ บ้านบ่าขามหลวง บ้านศีลบ้านธรรมเนาะ ครับ เออ เออ มาถามหยังสักกำ มาหื้อก๋ำลังใจ๋ตุ๊ลุง ฮัลโหล เออ เจ้า จะแป๋งเต๋าไฟ เออ เต๋าไฟแบบใดอะ เต๋าไฟมีเสาสี่ต้น เออ อ๋อ ได้ก่ะ ได้ เป๋นหยัง เต๋าไฟเนี่ยเต๊อะ โอ้ หื้อมันกว้างขวางลูก เออ เออ หื้อแป๊ดบนหัวไปเหียหน้อย เออ เออ บ่เป๋นหยัง หื้อแป๊ดบนหัวไปเหียหน้อย อันควันมันจะเข้าเวลาเฮานอนบ่ได้ ฮะ คันตัดบนหัวนี่ เปิ้นว่ามันบ่ดี บ่ใจ้หยัง ควันจะเข้าหาตี้นอนนั่นกะ สุดดำปะตกปะเสี้ยงเลยกะ เออ คนหลังอย่ากลับบ้านน่ะ เออ เออ หื้อมันกว้างสักหน้อย เออ ได้ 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 ทำไปเต๊อะ เออ เออ อนุโลม อนุโลม ทำเต๊อะเน่อ ต๋ามสบายใจ๋เลย อ๋อ จะเยียะหยังก็ได้ แต่ขอหื้อ จะไปหื้อมันถูก อย่างเป๋นว่า แป๋งประตู๋เฮือน ตัดประตู๋บ้านน่ะ บ่ดี เนี่ย ตี้มันบ่ดีก็เพราะเปิ้นอยู่ตังนอกบ้านหันปะตกปะเสี้ยง ถ่ายผ้าถ่ายครัวก็หัน เวลามีไอ้หยัง โจ๋รมารหาญผ่าก็ลวดเข้าประตู๋บ้าน ลวดประตู๋เฮือนตวย เปิ้นหื้อแป๊ดกั๋นเหียหน้อย อันนี้เป๋นกำกึ๊ดกำจาในสมัยโบราณ แต่ก่อนนี่มันแต๊ ต๋อนเข้าแพะเข้าป่าไปอะ เอาจ๊อนตักกิ๋นน้ำบ่ได้ เป๋นฝนเป๋นฟ้า ฟ้าเปรี้ยฟ้าผ่า เอาของตี้บ่ดีใจ๊ ถ้วยตักกิ๋นน้ำก็บ่ได้ ตกกึ๊ดตกจา แต่ก่อนมันมีเสือมีสิงห์ สัตว์ป่าสัตว์ฮ้าย บ่าเดี่ยวมันบ่มีละ ฮัลโหล เออ น้องหยัง น้องมิ้น ฮะ บ้านป่าลาน ป่าหมาก น้องมิ้น บ้านป่าหมาก หางดง ตอบแล้ว ฮะ แมวหน้าเหมือนเสือ กิ๋นเนื้อ อยู่กับคน ถูกต้องแล้วครับ ยินดีนะ น้องมิ้นเนอะ น้องมิ้น บ้านป่าหมาก อำเภอหางดง เจ้า วันหน้าโทรมาหาตุ๊อุ๊ยแถมเนอะ น้องมิ้น เออ ตอบมาแล้วเนอะ ตี้เปิ้นถามตะกี้นะ เออ ต๋าย 3 ปี๋ ฮัลโหล ฮัลโหล เออ ตอบปัญหา มุทิตาแปลว่า หมายถึงสรรเสริญผู้ที่กระทำความดี เออ พลอยยินดีเมื่อผู้อื่นได้ดี ฮะ เออ เออ โอ้ เก่งมาก อุบาสิกาของพระพุทธศาสนา ยินดีกับเปิ้น จะไปข่อยเปิ้น ทำใจ๋หื้อสูง จะไปแป๋งใจ๋ต่ำ ฮัลโหล เออ เออ พรหมวิหารสี่เจ้า ฮะ พรหมวิหารสี่เจ้า พรหมวิหารสี่ เจ้า เออ เมตตา ปรารถนาให้คนอื่นมีความสุข กรุณา ปรารถนาให้คนอื่นพ้นทุกข์ มุทิตา พลอยยินดีที่ผู้อื่นได้ดี อุเบกขา วางเฉย ไม่ดีใจ ไม่เสียใจเมื่อผู้อื่นวิบัติ โอ้ เก่งมากเลย บัดเดี่ยวนี้ธรรมะเข้าเถิงบ้านเถิงจองแล้วเน่อ บัดเดี่ยวนะ โอ้ ตุ๊ลุงดีใจ๋แต๊ๆ เออ บอกว่าคนหนุ่มคนก๋ำ ละเอ็กละอ่อน คนเฒ่าคนแก่ ปากั๋นได้ธรรมะธัมโมเป๋นอันมากแล้ว ตุ๊ลุงจะพยายามป้อนหื้อไปอยู่เรื่อยๆ เน่อ แล้วก็ฟังตุ๊เจ้าต๋นอื่นตวย ตี้เปิ้นออกวิทยุพระพุทธศาสนา จังหวัดเจียงใหม่ เปิ้นนี่ไฟเขียวนะ โดยเฉพาะอย่างยิ่ง 96 เมกะเฮิรตซ์เนี่ย เปิดวันค่ำเต๊อะ ฮัลโหล ไม่จะถาม ปัญหาข้อนึ่งครับ พุทธประวัติแปลว่าหยัง นึ่งข้อครับ สอง รูป เวทนา สัญญา สังขาร เป๋นขันธ์อะหยังครับ เออ อ้าว บ่ตันตอบสักกำ ฮัลโหล ดังๆ แถมหน้อยเหรอ เออ ได้ยินแล้ว 3 ปี๋บ่เน่า พวกหัวเข่าก็งง เขียดเจ้า กบ ปากแห้งเจ้า โอ้ 3 ปี๋ก่อน อย่าไปใจ๊กะหา เนาะ เออ เนาะ โอ้ โอ้ เน่ากะ กบก็จ้าง เขียดก็จ้างเต๊อะ ต๋าย 3 ปี๋บ่เน่า ปกหัวเข่าก็งอง บ่ใจ้เฮาเนาะ เขียดนี่บ่ใจ้ กบก็จ้าง เขียดก็จ้าง บ่ใจ้ ฮัลโหล ฮัลโหล เออ ดอกบานไม่รู้โรย อันนี้ฮู้ไหนเน่อ จะถามเจ้าของปัญหาก่อนเนาะ ดอก 3 ปี๋กะ เจ้า ยินดีเน่อ แม่นาย จ๋ำเสียงได้เลย แม่นายสายสนิท ฮัลโหล ฮัลโหล เออ เอ้า กราบนมัสการตุ๊ลุงครับ เออ ผมจันทร์ประดิษฐ์นะครับ อ๋อ จันทร์ประดิษฐ์ ครับ วันนี้จะไปกราบตั๊กแม่ก่อนครับ โอ้ เดินทางอยู่ อ๋อ ตี้เมืองแป้แหละ ครับ โอ้ อยู่เมืองแป้ครับ ขอยินดีตวย ฮะ ยินชัดขนาดครับ ตอนนี้ผมอยู่เลยสนามบินมาแล้วครับ โอ้ แหละ ครับ กำลังฟังตุ๊ลุงในรถเนี่ย เออ จะไปเมืองแป้แหละ ครับ ผมอยู่แป้ โอ้ จะไปแป้ ครับ จะไป ไปเอาเสื้อผ้าทั้งสองถุง เออ เออ จะไปบริจาคให้ตุ๊ลุง เอาไปแล้วยัง เอาไปแล้วครับ เออ จะไปบริจาคตี้น้ำท่วมหมดอะ เออ โอ้ ดีแล้ว ครับ เออ กราบนมัสการครับ เจริญพรเน่อ อาจ๋ารย์ประดิษฐ์ จะไปเมืองแป้ จะไปกราบแม่ เออ ใผใค่เอาผ้าไปแจกต๋ำบลดอยนะ มาเอาตี้ตุ๊ลุงเน่อ ฮัลโหล ฮัลโหล สวัสดีเจ้า เจ้า น้องหยัง น้องพิมพ์เจ้า น้องพิมพ์ เจ้า เมื่อตะวาบ่ได้ฟังตุ๊ลุงสักกำ เมาไปวัดเจ้า เออ เมาไปวัดเนี่ย เจ้า วันนี้จะฮ้องตุ๊ลุงฟังเจ้า ฮะ วันนี้จะฮ้องเพลงตุ๊ลุงฟังเจ้า เออ เอาฮ้องมา เอา ค่าน้ำนมแม่อย่า เออ เอาเลย เอา แม่นี้มีบุญ แม่นี้มีบุญคุณอันใหญ่หลวง แม่เฝ้าห่วงห่วงลูก แต่ละเมื่อยังนอนเปล แม่ เราเฝ้าโอลาย กอดลูกน้อยนอนเปล ไม่ห่างมันเอง ไปจนไกล แต่เล็กจนโต โอ้แม่ถนอม แม่แผ ให้พร้อมลูกเดิน ยังรักลูกฝากดวงใจ แต่โตเลยคนใหญ่ นี่แหละนาอะไร ไม่ใช่ใจนาเพราะข้านั้นหนอ ควรคิดพินิจให้ดี ข้านั้นหนุ่มแม่นี้ จะมีอะไรเหมาะสม โอ้ว่าแม่จ๋า ลูกคิดถึงข้านั้นหนอ เลือดในอกผสมกันเป็นน้ำนมให้ลูกเป็นทิพย์ ข้านั้นมันควรชวนให้ลูกฟัง แต่ เมื่อยังเสียงดังถึงฟ้าหากว่าแผ่นดิน เปรียบพระเตียงทนสิ้นหยดน้ำนมทิ้งทดแทน โอ้ ชวดชวด ยินดีนะน้องเน่อ โอ้ เจริญ เจริญเน่อลูกเน่อ แต่ว่าเปิ้นใค่ได้ยินน้องฮ้องเพลง บ่ได้ใผไปฮ้องสักกำ วันนี้ฮ้องมาแล้ว เออ ประนมมือขึ้นเน่อ ตุ๊ลุงจะปั๋นปอนแล้ว สัพพะโรคา เอ้า ขอแถมสาย เอ้า เอาใจ๋กั๋นนะ ฮัลโหล เออ เจริญพร ถูกต้องแล้ว เออ เออ ถูกต้องแล้ว เจริญพร สัพพะโรคาวินิมุตโต สัพพะสันตาปวัตติโต สัพพะเวระมะติกันโต นิพพุโตจะตุวัง ภวะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตราโย สุขี ทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง